మనిషికి ఎంత చెప్పినా సిగ్గులేదు. సినిమాలకు పోవద్దు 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 ఎంత చెప్పినా సిగ్గులేదు. తిండి లేకపోయినా ఉంటది కానీ సినిమా చూడగలుగుతా మాత్రం ఉండలేదు. వయసు ఏమన్నా చిన్న పాప బుజ్జి పాప కాదు, 50 ఏళ్ళు ఉంటాయి. సినిమాల చుట్టూ ఏమి తిరుగుతారు. అప్పటికీ వాళ్ళు చెప్పారు, టీవీలో చూస్తుంటాం కదా సినిమాలు చాలవని, మాకు పెద్ద బొమ్మలు కావాలనేది. ఒకరోజు ఉన్నట్టుకుండి వాడు కర్ణుడు సైతంగాడు ఏమి పడుకుంటే గుండెల మీద తెచ్చి కూర్చున్నాడు. ఊపిరాడకుండా చేసేసాడు, అటు ఇటు కదలకుండా చేశాడు. అరుస్తుంటే అరవలేకపోతా ఉంది. పెనుగులాడు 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 పెనుగులాడి ఒక అరగంట తర్వాత అని ఎదురు కేకేసింది. భర్త ఉలిక్కి పడేసి ఏమైంది ఏమైందంటే బైబిల్ తీసుకురా. పాపం బైబిల్ తీసుకొచ్చాడు. ఎందుకన్నాడు? చదువుతా ఉండమనింది. ఎందుకన్నాడు? నా గుండెల మీద సాతానుగాడు తొక్కుతున్నాడు, నువ్వు బైబిల్ చదువుతా ఉండు, నేను నిద్రపోతానంటున్నాడు. నేను బైబిల్ చదవటం ఏంటి, నువ్వు నిద్రపోవడం ఏంటి? పనికి వాళ్ళిద్దా? నీ గుండెల మీద దొక్కితే వాడు నువ్వు చదువు, నేనింటా నిద్రపోతా అంటలేదు. చూసారండి, కొంతమంది వాళ్ళు చేసే అక్రమాలు, వాళ్ళు చేసే అన్యాయాలు, వాళ్ళు చేసే దుర్మార్గ పనులన్నీ మనసులో పెట్టుకొని, ఏసన్న గారు మాకు ప్రార్థన చేయి, నేను అంత మంచోడు కాదులేండి, అంత మంచోడు కాదులేండి, ప్రార్థన చేయి. ఏమైనా అర్థం ఉందండి? నువ్వు మంచోడు కాదంటే నవ్వుతున్నాడు, నువ్వు మంచోడు దొంగలంటే నవ్వుతున్నాడు, నాకు ఒకరు కాదని నలుగురు అంటే నవ్వుతున్నాడు. ఒక పశ్చాత్తాపంతో కూడినటువంటి ఆ కన్నీళ్లు నీకు మారు మనసు అనుభవాన్ని మనకు అనుగ్రహిస్తుంది. మనస్సు మార్చుకోకుండా సాతానుతో ఇలా చేయగలిపి ఆ క్రియలో ఉన్నట్లయితే మన మాటల్లో కూడా అవే కనబడతాయి.